హాయ్ ఫ్రెండ్స్, ఈరోజు గ్రామ్ వార్డ్ వాలంటీర్స్ న్యూ యాప్ వర్షన్ 5.9 హౌస్ కన్స్ట్రక్షన్ ప్రాసెస్ విత్ హౌస్ హోల్స్తో యూజర్ మాన్యువల్ ఒకసారి చూడండి. యాప్ లింక్ డిస్క్రిప్షన్లో ఇస్తాను, అక్కడ నుంచి డౌన్లోడ్ చేసుకోండి. మామూలుగా యాజ్ యూజువల్గా మనం ఎలా లాగిన్ అవుతామో పాత యాప్స్కి అలానే లాగిన్ అయిన తర్వాత ప్రొఫార్మ్ అనేది పాత మోడల్లోనే ఉంటుంది. అక్కడ సేవల్ డెలివరీ ఆప్షన్ మీద క్లిక్ చేయండి. క్లిక్ చేయగానే పైన గృహ నిర్మాణ పద్ధతికి లబ్ధిదారుడి అంగీకార పత్రం అనే ఆప్షన్ కనిపిస్తుంది. అక్కడ సెలెక్ట్ చేసుకొని కొన్ని నేమ్స్ మనకి డిస్ప్లే అవుతాయి. అక్కడ డిస్ప్లే కాని నేమ్స్ మనం పైన ఆధార్ నెంబర్ సెర్చ్ చేస్తే అక్కడ డిస్ప్లే అవుతాయి. ఇక్కడ మనం ఒక నేమ్ని సెలెక్ట్ చేయగానే మనకి 3 ఆప్షన్స్ చూపిస్తాయి. చూడండి ఫ్రెండ్స్, ఇక్కడ గృహ నిర్మాణ సంస్థ ద్వారా ఇంటి నిర్మాణ సామాగ్రి సరఫరా చేస్తారు, లబ్ధిదారుడే ఇంటి నిర్మాణం చేసుకోవాలి. రెండో ఆప్షన్ వచ్చేసి లబ్ధిదారుడే ఇంటి నిర్మాణ సామాగ్రి సమకూర్చుకొని ఇంటిని నిర్మించుకోవడం. నెక్స్ట్, ఇంటి నిర్మాణ పూర్తి సామాగ్రి సరఫరా చేయడంతో పాటు అవసరమైన పూర్తి సహాయ సహకారాలు ప్రభుత్వమే దగ్గరుండి ఇస్తుంది. అంటే మొత్తం పూర్తిగా ఇల్లు ప్రభుత్వమే కట్టించి ఇస్తుంది. వీటిలో వాళ్ళకి నచ్చిన ఆప్షన్ మనం అక్కడ అవును అని సెలెక్ట్ చేసుకొని కింద సబ్మిట్ ఆప్షన్కి క్లిక్ చేస్తే ఆల్రెడీ డేటా సబ్మిట్ అయిపోయి మన వాలంటీర్ అందరికీ షేర్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ బెల్ ఐకాన్ని క్లిక్ చేసుకుంటే మీకు అప్డేట్స్ అనేవి వెంటనే వస్తాయి.